हाय फ्रेंड्स ना पेर मोहम्मद मेरे चुनाव ट्रेंडिंग एक्स चैनल। सो फ्रेंड्स मन अंदर యాక్ట్ अने मैं इंडिया वन आफ द बेस्ट ब्रॉडबैंड इंटरनेट सर्विस अने मन को चला डेटा एक्व इंटरनेट स्पीड विथ लेस प्राइस मन को प्रोवाइड अलागे యాక్ట్ अने एफ सेक्यूर वाल तो कल యాక్ట్ संबंधी యాంటీ వైరస్ రిలీజ్ अभी एफ सेक्यूर वालू యాక్ట్ की యాంటీ వైరస్ प्रोवाइड अच्छे आ యాంటీ వైరస్ मन कंप्यूटर ఎలా ఇన్స్టాల్ చేసుకోవాలి సో దాని ఫీచర్స్ ఎలా ఉంటాయి అండ్ దాని డీటెయల్స్ దాని యాంటీవైరస్ కంపాటిబిలిటీ ఏంటి అవన్నీ డీటెయల్స్ అనేది మనం ఈ వీడియోలో తెలుసుకుందాం మనందరికీ జనరల్ గా కంప్యూటర్స్ వాడుతున్నప్పుడు యాంటీవైరస్ అనేది చాలా అవసరం ఎందుకంటే హ్యాకింగ్ ప్రివెన్షన్స్ చేసుకోవడానికి ఏమైనా ఫైల్స్ డౌన్లోడ్ చేస్తున్నప్పుడు దాన్ని వైరసెస్ నుంచి సేఫ్ గా ఉంచడానికి హ్యాకర్స్ నుండి మన కంప్యూటర్ కి సేఫ్ గా ఉంచడానికి ఇలాంటి చాలా పర్పసెస్ లో మనం యాంటీవైరస్ అనేది అయితే యూస్ చేస్తూ ఉంటాం अच्छे दींट वन आफ द बेस्ट యాక్ట్ वालू बेस्ट चीप प्रेस बेस्ट अंड स्ट्रांग यांटीवैरस प्रोवैड्स अच्छे आ यांटीवैरस अवैलबल्वाली दिन डीटेल्स अभी वीडियो मैं दुकान सो फ्रेंड्स वीडियो स्टार्ट मुझे प्लीज़ खचिता लाइक चयें अलग मे फैमिली फ्रेंड्स रिलेटिव्स अंदर तो शेयर एंकं वाली యాక్ట్ संबंधी यांटीवैरस अंदर की तेज सो अंदर अंदर षेर चयी अलगें डाउट्स क्वेश्चन सजेशन कामेंट बॉक्स में कामेंट मर्चीर मैनल क्रोत सब्सक्राइब मर्चीक अलगे मैं लेटेस्ट इंटरेस्टिंग अपडेट्स नोटिफिकेशन रही नोटिफिकेशन बेल प्रेस आल सैटेको अलगे लाइक शेयर कामेंट सब्सक्राइब मर्चीक इंकमात्र आलस्य स्टार्ट सो फ्रेंड्स फर्स्ट ब्राउज़र कलिपोवाली सो नेनु क्रोम ब्राउज़र यूज़ ब्राउज़र यूज़ तर्वात ऑलरेडी యాక్ట్ संबंधी पोर्टल होम लॉगिन पेज उंटुंदि कदा पेज गुरिंचि ऑलरेडी ऐडिया अनेदि उंटुंदि सो मीरु खच्चितंगा యాక్ట్ संबंधी యాంటీవైరస్ यूज चेयालंटे खच्चितंगा యాక్ట్ फाइबर नेट इंटरनेट कनेक्शन ब्रॉडबैंड सर्विस मात्रमे यूज चेयालि सो वेरे ये इंटरनेट मीरु यूज चेसिना कूडा मीकु ई యాక్ట్ संबंधी యాంటీవైరస్ अनेदि यूज చేసుకోలేరు सो మీకు ఆల్రెడీ యాక్ట్ 500 ఇంటర్‌కనెక్షన్ వాడుతుంటే ఈ పేజీ గురించి ఆల్రెడీ ఐడియా అనేదితే ఉంటుంది సో ఆల్రెడీ మీకు ఇది లాగిన్ అయ్యే ఉంటుంది సో తర్వాత మీరు ఇక్కడ మీకు ACT 500 అనే ఒక లోగో కనిపిస్తుంది కదా సో ఈ లోగో మీద అయితే మీరు క్లిక్ చేయాల్సి ఉంటుంది సో ఈ లోగో మీద మీరు క్లిక్ చేసిన తర్వాత మీకు వేరే సైట్ అనేదితే ఓపెన్ అవుతుంది సో ఇక్కడ ఫైనల్ గా మీకు ACT అనే లోగో కనిపిస్తుంది కదా సో దీని మీద అయితే మీరు క్లిక్ చేయాలి సో ఆల్రెడీ మీ లొకేషన్ అనేది అక్కడ ఉంటుంది సో ఆ లోగో మీద క్లిక్ చేసిన తర్వాత మీకు వేరే సైట్ ఉన్న వేరే ఇంటర్‌ఫేస్ ఉన్న సైట్ అనేదితే ఓపెన్ అవుతుంది సో చూస్తున్నారు కదా चूँगी इंटरफेस सैटने ओपन अवतुदे सो इक चूस सेक्यूर योर डिजिटल लाइफ अने टेम्पलेट कदा सो दीन मैदान क्ली सो मैं आ लोकेशन अवेलबल सो मे आपशन सो मैक्सिमम अंदर अच्छे उ सो मैक्सिमम अन्नी लोकेशन యాక్ట్ संबंधी सेक्यूर डिजिटल लाइफ अने सो इक चूस कदा इंटरफेस ओपन अवतुदे सो आ टेम्पलेट क्ली तरह सो इत ACT की संबंधी యాంటీవైరస్ काबी इंटरफेस ओपन अवतुदे अंक चूसा कदा ACT Shield अने मेन अंक एफ सेक्यूर वाले యాక్ట్ संबंधी యాంటీవైరస్ प्रोवाइड सो मैं इंटरफेस तरह इक की फीचर्स अने सो दिन मैं तरह डिस्कस अंड थ्री प्लांस अनेचार सो ई प्लांस एना सेलैक् फस्ट इकेंटे टू डिवाइसेस की यूज चेयरेंटे 50 रूपीस अने मंथली पे चाहिए अंड थ्री डिवाइसेस की यूज चेयरेंटे मंथली 70 रूपीस पे चाहिए अंड फाइव डिवाइसेस कावाले मंथली 100 रूपीस अने पे चाहिए सो इक मिनिमम टू डिवाइस यूज चाहिए सो टू डिवाइसेस मोबाइल फोन यूज कंप्यूटर यूज अंड इन प्लान सेलैक् तरह सिंपल का सब्सक्राइब नाउ मैं क्लिक चाहिए सो सब्सक्राइब नाउ मैं क्लिक तरह इलांट इंटरफेस पेज अने ओपन अवतुदे सो इक चीज युवर आल इन वन सिक्योरिटी ऐप अंटे अन्नी सिक्योरिटीज कल अन्नी फीचर्स कल ऐप ACT वाले प्रोवाइड सो इक टू ऑप्शन उ एग्जिस्टिंग कस्टमर न्यू कस्टमर सो मैं ऑलरेडी ACT इंटरनेट कनेक्शन वाड़ा क्या सो मैं एग्जिस्टिंग कस्टमर इक रजिस्टर्ड मोबाइल नंबर अने टाइप चाहिए सो इक ना रजिस्टर्ड मोबाइल नंबर ने टाइप सो रजिस्टर नंबर ने टाइप तरह इक जनरेट ओटीपी मैदा क्लिक चाहिए सो इक ना ऑलरेडी रजिस्टर अब सो मे खचिता इलांट इंटरफेस पेज ओपन अवतुदे सो इंटरफेस पेज ओपन अवतुदे सो ना ऑलरेडी सो तरह एक्टिवेट सब्सक्रिप्शन क्लिक कंटिन्यू नम्बर सो इक दी मल्ल एवल्व ACT की थ्री स्टेप्स अनेंटाई
సో స్టెప్ వన్ ఏంటంటే మీరు రిజిస్టర్ మొబైల్ నెంబర్ అనేది క్లిక్ చేసిన తర్వాత జనరేట్ ఓటీపీ అనేది చేయాలి. సో మీ మొబైల్ నెంబర్కి ఓటీపీ అనేది వస్తుంది. సో ఆ ఓటీపీని మీరు టైప్ చేసిన తర్వాత మీకు ఆటోమేటిక్గా స్టెప్ టూలోకి అయితే మీరు వెళ్ళిపోతారు. సో స్టెప్ టూలో ఏంటంటే మీకు ఏదైతే ప్లాన్ కావాలో సో ఆ ప్లాన్ని సెలెక్ట్ చేసుకోవడానికి అయితే ఉంటుంది స్టెప్ టూలో. తర్వాత స్టెప్ త్రీలో వచ్చేసి మీరు ఈమెయిల్ ఐడి టైప్ చేయాల్సి ఉంటుంది. సో కొన్ని ఆన్ స్క్రీన్ వర్క్ అనేది చాలా ఈజీ వర్క్ అనేది ఉంటాయి. సో డీటెయిల్స్ మీరు ఫిల్ చేసేస్తే చాలా అయిపోతుంది. సో 3 స్టెప్స్ అనేవి కంప్లీట్ అయిపోయిన తర్వాత మీ ఈమెయిల్ ఐడికి ఒక ఈమెయిల్ అనేది వస్తుంది. సో ఏసీటీ వాళ్ళు మీ ఈమెయిల్కి ఒక ఈమెయిల్ అనేది పంపిస్తారు. అయితే మీకు స్టార్టింగ్లోనే ఎటువంటి మనీ పే చేయాల్సి ఉంటుంది. సో మీరు ఏదైతే ప్లాన్ సెలెక్ట్ చేసుకుంటారో ఆ ప్లాన్కి సంబంధించిన మనీ అనేది డైరెక్ట్ మీ ఇంటర్నెట్ బిల్ ఉండదు కదా, సో మీ ఇంటర్నెట్ బిల్ అయితే యాడ్ అయిపోతుంది. సో సింపుల్గా సో మంత్లీ మీరు ఇంటర్నెట్ బిల్తో సహా ఈ యాంటీవైరస్ బిల్ కూడా కట్టేయచ్చు. సో దాంతోపాటు మీరు కట్టేయచ్చు. సో అయితే ఒకసారి ఈమెయిల్కి వచ్చిందా లేదా అనేది ఒకసారి మనం ఒకసారి చెక్ చేసుకుందాం. సో ఆ ఈమెయిల్ ఐడి మీరు ఓపెన్ చేస్తే చూసారు కదా ఇక్కడ ఏసీటీకి సంబంధించిన ఒక ఇమెయిల్ అనేది వచ్చేసింది. సో మీకు ఇలాంటి ఇంటర్ఫేస్ అని ఒక ఈమెయిల్ అనేది వస్తుంది. సో అలా మీకు చూస్తున్నారు కదా మీకు కూడా ఒక ఈమెయిల్ అని పాస్వర్డ్ అయితే ఏసీటీ వాళ్ళు పంపిస్తారు. సో ఆ ఈమెయిల్ అండ్ పాస్వర్డ్ అయితే మీరు ఇక్కడ యాక్టివేట్ ఏసీటీ షీల్డ్ మీద క్లిక్ చేసిన తర్వాత ఈ 2 ఈమెయిల్ అండ్ పాస్వర్డ్ అనేవి మీరైతే ఇక్కడ మెన్షన్ చేయాల్సి ఉంటుంది. సో మెన్షన్ చేసిన తర్వాత మీకు ఇక్కడ కొంచెం డిఫికల్ట్ పాస్వర్డ్ అనేది ఇచ్చారు కదా, సో ఆ పాస్వర్డ్ని అయితే మీరు కస్టమైజ్ చేసుకోవచ్చు. సో ఫస్ట్ ఆ పాస్వర్డ్తో వాళ్ళు ఇచ్చిన పాస్వర్డ్తో లాగిన్ అయిపోయిన తర్వాత సో మీకు ఆ పాస్వర్డ్ని అయితే మీరు చేంజ్ చేసుకోవచ్చు. సో మీరు కస్టమైజ్ చేసుకోవచ్చు మీ కంఫర్ట్తో, మీరైతే ఆ పాస్వర్డ్ని కస్టమైజ్ చేసుకోవచ్చు. సో అయితే మీరు కస్టమైజ్ చేసుకున్న తర్వాత అది డైరెక్ట్గా లాగిన్ అయిపోతుంది కదా. సో నేను ఆల్రెడీ ఇదంతా చేశాను అనమాట. సో డైరెక్ట్గా నేనైతే లాగిన్ అవుతున్నాను. సో లాగిన్ అయిపోయిన తర్వాత మీకు వెంటనే ఇలాంటి ఇంటర్ఫేస్ అనేది అయితే ఓపెన్ అవుతుంది. సో ఇక్కడ నేను ఆల్రెడీ ఇక్కడ మీరు చూస్తున్నారు కదా ఏసీటీ షీల్డ్ అని చెప్పేసి ఇలాంటి ఇంటర్ఫేస్ వచ్చేసింది. యువర్ సబ్స్క్రిప్షన్ ఈస్ వ్యాలిడ్ అని అయితే మీకు వస్తుంది. సో ఏసీటీ వాళ్ళు అయితే ఎఫ్ సెక్యూర్ అనేది ప్రొవైడ్ చేస్తారు. ఇక్కడ నేను ఆల్రెడీ ఈ కంప్యూటర్కి అయితే ఈ యాంటీవైరస్ని అవైల్ చేశాను. సో వేరే డివైస్ని కూడా యాడ్ చేయాలి కాబట్టి సో వేరే డివైస్ని సో డివైస్ని ఎలా యాడ్ చేయాలి ఏంటి అనేది అయితే మీకు ఈ డివైస్లో యాడ్ చేసి అయితే మీకు చూపిస్తాను. సో ఫస్ట్ మీరు ఏం చేయాలంటే సో మీకు యాడ్ డివైస్ అనేది మీద అయితే మీరు క్లిక్ చేయాల్సి ఉంటుంది. సో యాడ్ డివైస్ మీద క్లిక్ చేసిన వెంటనే మీకు ఈ పేజ్ ఈ పాపప్ అనేది ఓపెన్ అవుతుంది. ఫస్ట్ ఏంటంటే మై డివైస్, మై చైల్డ్ డివైస్, సమ్ వన్ ఎల్స్ డివైస్. అంటే మీరు ఈ యాంటీవైరస్ని మీ డివైస్లోనే ఇన్స్టాల్ చేసుకోవాలంటే మీ మై డివైస్ మీద క్లిక్ చేయాలి, లేదా మీ చిల్డ్రన్స్ డివైస్లో అయితే మై చైల్డ్ డివైస్ అనేది క్లిక్ చేయాలి, లేదా వేరే వాళ్ళు ఎవరితో అయినా డివైస్ అంటే సమ్ వన్ ఎల్స్ డివైస్ మీద అయితే క్లిక్ చేయాలి. ఫర్ ఎగ్జాంపుల్గా ఇక్కడ మై డివైస్ మీద క్లిక్ చేసి కంటిన్యూ అయితే తగ్గుతున్నాను. ఇక్కడ మీకు డివైస్ టైప్ అనేది కలెక్ట్ చేసుకోవడానికి ఉంటుంది. సో ఇక్కడ దిస్ కంప్యూటర్, అనదర్ కంప్యూటర్, ట్యాబ్లెట్, ఫోన్ అని అయితే 4 డివైసెస్ అనేవి అయితే ఇచ్చాను. సో ఈ కంప్యూటర్ని ఆల్రెడీ చేశాను కాబట్టి నేను అనదర్ కంప్యూటర్ మీద అయితే క్లిక్ చేస్తాను. అండ్ ఇక్కడ మీకు ట్యాబ్లెట్స్ మీద కూడా మీరు రిజిస్టర్ చేసుకోవచ్చు, మీ ఫోన్స్లో కూడా మీరు రిజిస్టర్ చేసుకోవచ్చు. సో మీరు జస్ట్ మీ మొబైల్ ఫోన్స్లో కూడా ఈ యాంటీవైరస్ని యూస్ చేసుకోవచ్చు, మీ ట్యాబ్లెట్స్లో యూస్ చేసుకోవచ్చు, మీ కంప్యూటర్స్లో యూస్ చేసుకోవచ్చు, మీ ల్యాప్టాప్స్లో కూడా యూస్ చేసుకోవచ్చు. అయితే టీవీకి అయితే ఉండదు. సో అయితే నేను ఆల్రెడీ ఈ కంప్యూటర్ చేసాను కాబట్టి నేను అనదర్ కంప్యూటర్ మీద క్లిక్ చేసి క్లిక్ చేస్తున్నాను. తర్వాత మీరు ఒక ఈమెయిల్ అడ్రస్ అనేది ఇవ్వాల్సి ఉంటుంది. సో ఆ ఈమెయిల్ అడ్రస్ మీరు ఇచ్చిన తర్వాత సో మీకు ఆ కంప్యూటర్ వెళ్ళి ఆ ఈమెయిల్ ఓపెన్ చేస్తే సో ఆ ఈమెయిల్లో మీకు ఒక ఈమెయిల్ అనేది అయితే వస్తుంది. సో ఆ ఈమెయిల్లో మీకు ఏసీటీ షీల్డ్ని డౌన్లోడ్ చేసుకోవడానికి అయితే ఉంటుంది. సో ఇక్కడ నేను ప్రస్తుతానికి ఒక ఈమెయిల్ ఐడి అనేది అయితే టైప్ చేస్తున్నాను. సో చూస్తున్నారు కదా నా ఈమెయిల్ ఐడి అనేది టైప్ చేస్తున్నాను. సో మీరు కూడా అక్కడ మీ ఈమెయిల్ అనేది అయితే టైప్ చేయాలి. సో టైప్ చేసిన తర్వాత ఇక్కడ కంటిన్యూ మీద అయితే క్లిక్ చేయాలి. సో సెండ్ మీద క్లిక్ చేసిన తర్వాత మీకు డైరెక్ట్గా వెంటనే ఆ ఈమెయిల్కి అయితే ఒక ఈమెయిల్ అనేది వచ్చేస్తుంది. సో ఆ ఈమెయిల్ వచ్చిన తర్వాత సో దాని ప్రకారం మీరైతే ఆ ఏసీటీ షీల్డ్ని డౌన్లోడ్ చేసుకోవాలి. సో ఎలా డౌన్లోడ్ చేసుకోవాలనేది అయితే నేను ఇప్పుడు మీకు చూపిస్తాను. సో ఫ్రెండ్స్ నేను వేరే కంప్యూటర్లోకి అయితే వచ్చేసాను. సో ఆ కంప్యూటర్ జీమెయిల్ అనేది అయితే నేను ఒకసారి చెక్ చేస్తున్నాను. సో ఫ్రెండ్స్ నేను వేరే కంప్యూటర్లో ఆ కంప్యూటర్లో ఆల్రెడీ ఇన్స్టాల్ చేశాను కాబట్టి వేరే కంప్యూటర్ అనేది అయితే యూస్ చేశాను. సో మీరు డైరెక్ట్గా సేమ్ ప్రాసెస్తో మీ కంప్యూటర్లోనే ఫస్ట్ ఇన్స్టాల్ చేసుకోవచ్చు, దాని తర్వాత సెకండ్ మీ వేరే డివైస్లో అయితే మీరు ఇన్స్టాల్ చేసుకోవచ్చు. సేమ్ ప్రాసెస్ అనేది ఉంటుంది ఫ్రెండ్స్, ఎటువంటి డిఫరెన్స్ అనేది అయితే ఉండదు. సింపుల్గా మీరు అక్కడ దిస్ కంప్యూటర్ని టైప్ చేయాలి. సో వేరే కంప్యూటర్ అయితే మీరు అనదర్ కంప్యూటర్ని టైప్ చేయాలి. సో మీరు మొబైల్ ఫోన్ అంటే మొబైల్ మీద క్లిక్ చేయాలి. సో మొబైల్లో ఆ ఈమెయిల్ అడ్రస్ ఓపెన్ చేస్తే ఆ సాఫ్ట్వేర్ మీరు మొబైల్లో డౌన్లోడ్ చేసుకోవచ్చు. అలాగే ట్యాబ్లెట్లో కూడా సేమ్, ట్యాబ్లెట్లో ఆ ఈమెయిల్ ఓపెన్ చేస్తే సో ఆ ఈమెయిల్ ద్వారా అయితే మీరు ఓపెన్ చేసుకోవచ్చు. ఇక్కడ చూసినా కదా నాకు ఈమెయిల్ అడ్రస్ అనేది అయితే ఓపెన్ అయిపోయింది. సో ఫ్రెండ్స్ ఇక్కడ చూసినా కదా నాకు ప్రమోషన్స్ ట్యాబ్లో అనేది అయితే ఏసీటీ షీల్డ్ వాళ్ళు అయితే నాకు ఈమెయిల్ అనేది పంపించారు. సో మీకు మ్యాక్సిమం దేంట్లో అయినా రావచ్చు, నాకు ప్రమోషన్స్లో అయితే వచ్చింది. సో ఏసీటీ షీల్డ్ ఆ ఈమెయిల్ మీరు ఓపెన్ చేసిన వెంటనే ఇక్కడ మీకు ఇన్స్టాల్ ఏసీటీ షీల్డ్ అనే ఒక ఇంటర్ఫేస్ ఉన్న ఒక ఈమెయిల్ అనేది వస్తుంది. సో మీరు ఇన్స్టాల్ ఏసీటీ షీల్డ్ అనేది క్లిక్ చేసిన వెంటనే మీకు వేరే సైట్ అనేది ఓపెన్ అవుతుంది. సో ఇక్కడ మీరు డౌన్లోడ్ ఫ్రమ్ విండోస్ పీసీ అనే దాని మీద అయితే క్లిక్ చేయాల్సి ఉంటుంది. సో డౌన్లోడ్ ఫ్రమ్ విండోస్ పీసీ క్లిక్ చేసిన తర్వాత మీకు ఆటోమేటిక్గా మీరు ఎక్కడైతే డౌన్లోడ్ చేసుకోవాల్సి
ఉందో సో అక్కడ ఉన్నది మీరు అయితే డౌన్లోడ్ చేసుకోవాలి. సో నేను ఆల్రెడీ ఇక్కడైతే మీకు ఇన్స్టాల్ చేశాను ఫ్రెండ్స్. మీరు ఒక జస్ట్ వాళ్ళ ఎంబీ 13 MB ఉంది, సో మీరు డైరెక్ట్ గా అయితే ఇన్స్టాల్ చేసుకోవచ్చు. నేను ఇక్కడ ఆల్రెడీ అయితే ఇన్స్టాల్ చేసేసి. సో ఫ్రెండ్స్ ఇప్పుడు మనం ఆ ఫైల్ లొకేషన్ లోకి అయితే వెళ్ళిపోయి ఆ ఎస్ఐటి సాఫ్ట్వేర్ అయితే ఓపెన్ చేయాలి. సో ఓపెన్ చేసిన వెంటనే మీకు ఒక విండోస్ పాపప్ అనేది అయితే వస్తుంది ఫ్రెండ్స్. ఇక్కడ అయితే దీన్ని ఓపెన్ చేస్తున్నాను. సో ఇక్కడ ఓపెన్ చేసిన వెంటనే మీకు ఒక ఫైల్ విండోస్ పాపప్ అనేది వస్తుంది. సో దాని మీద మీరు ఎస్ అనేది అయితే క్లిక్ చేయాల్సి ఉంటుంది. తర్వాత మీకు ఏసీటీ షీల్డ్ సెటప్ అనేది అయితే స్టార్ట్ అయిపోతుంది. సో ఇక్కడ చూసారు కదా ఏసీటీ షీల్డ్ సెటప్ అయితే ఉంది. అండ్ మీరు ఈ బాక్స్ లో అయితే టిక్ అనేది అయితే టైప్ చేయాల్సి ఉంటుంది. తర్వాత యాక్సెప్ట్ అండ్ కంటిన్యూ అనేది అయితే క్లిక్ చేయాల్సి ఉంటుంది. సో యాక్సెప్ట్ అండ్ కంటిన్యూ మీద క్లిక్ చేసిన తర్వాత మీకు ఈ ఏసీటీ షీల్డ్ సెటప్ ఇనిషియేటింగ్ ప్రాసెస్ అయితే స్టార్ట్ అవుతుంది. సో ఇది మీకు 2-3 మినిట్స్ లో అయితే కంప్లీట్ అయిపోతుంది. సో దాన్ని స్కిప్ చేస్తున్నాను. సో ఫ్రెండ్స్ ఇక్కడ చూస్తున్నాను కదా నాకు 99% అంటే ఆల్మోస్ట్ అది కంప్లీట్ అయిపోయింది. సో తర్వాత ఇన్స్టాల్ అయితే అయిపోయింది ఏసీటీ షీల్డ్ యాప్ అనేది. తర్వాత మీకు ఇక్కడ లాగిన్ అనేది అయితే అడుగుతుంది. సో ఇక్కడ మీ ఈమెయిల్ ఐడి అండ్ పాస్వర్డ్ అయితే మీరు ఈజీగా లాగిన్ అవ్వచ్చు. సో ఈ లాగిన్ ప్రాసెస్ అనేది మీకు అడగవచ్చు అడగకపోవచ్చు. సో అడిగితే లాగిన్ అండ్ పాస్వర్డ్ అయితే లాగిన్ అయిపోండి. సో అడగకపోతే సింపుల్గా అయితే మీకు డైరెక్ట్గా అయితే స్టార్ట్ అయిపోతుంది. సో ఫ్రెండ్స్ ఇక్కడ నేను లాగిన్ అండ్ ఐడి పాస్వర్డ్ అయితే టైప్ చేశాను. సో ఇప్పుడు నేను ఇక్కడ లాగిన్ అయిపోయాను. సో ఫ్రెండ్స్ మీకు లాగిన్ అయిపోయిన వెంటనే ఇలాంటి ఇంటర్ఫేస్ అనేది అయితే ఓపెన్ అయిపోతుంది. ఇక్కడ మీకు ఏసీటీ షీల్డ్ అనేది అయితే ఉంది. అండ్ ఇక్కడ యువర్ కంప్యూటర్ ఇస్ ప్రొటెక్టెడ్ అనేది అయితే ఉంది. ఇక్కడ మీరు వైరస్ అనేది స్కాన్ చేసుకోవచ్చు. అండ్ ఇక్కడ మీకు యాంటీ వైరస్ అయితే మీద ఉంటుంది. తర్వాత ఫ్యామిలీ రూల్స్ అనేవి అయితే ఉన్నాయి. తర్వాత మీరు డివైసెస్ కి యూస్ లిమిట్స్ అనేవి అయితే సెట్ చేసుకోవచ్చు. తర్వాత బెడ్ టైమ్ సెట్ చేసి కంటెంట్ ని ఫిల్టర్ చేసుకోవచ్చు. అండ్ ఇక్కడ మీకు టూల్స్ లో మన మెయిన్ టూల్స్ లో వచ్చేస్తే ఇక్కడ మీకు వైరస్ స్కాన్ చేయడానికి ఆప్షన్స్ అయితే ఉన్నాయి. లైక్ వైరస్ స్కాన్ చేసుకోవచ్చు, ఫుల్ కంప్యూటర్ స్కాన్, చైన్ స్కానింగ్ రిపోర్ట్స్ అండ్ స్కానింగ్ రిపోర్ట్ అనేది అయితే 4 ఆప్షన్స్ అయితే మీకు ఇక్కడ వైరస్ స్కాన్ ఆప్షన్స్ లో అంటే అవైలబుల్ గా ఉంటాయి. తర్వాత ఇక్కడ యాప్ అండ్ ఫైల్ కంట్రోల్స్ అండ్ అలౌ అండ్ డినై వెబ్సైట్స్, రీసెంట్ ఈవెంట్స్, చెక్ అప్డేట్స్, ఫైర్ వాల్ సెట్టింగ్స్, టర్న్ ఆఫ్ సెక్యూరిటీ ఫ్రీచర్స్ అలాంటి చాలా ఆప్షన్స్ అయితే మీకు ఉన్నాయి. ఇక్కడ మేనేజ్ ఏసీటీ షీల్డ్ అంటే మీరు ఇక్కడ మీ డివైసెస్ ని చేంజ్ చేసుకోవడానికి అయితే మీకు ఈ మేనేజ్ ఏసీటీ షీల్డ్ అనేది అయితే ఉపయోగపడుతుంది. సో ఫ్రెండ్స్ మీకు టోటల్ గా చాలా సింపుల్ అండ్ ఈజీ ఇంటర్ఫేస్ అయితే ఉంటుంది. చాలా సింపుల్ ప్రాసెస్ అయితే ఉంటుంది. సో దీని ద్వారా మీరు సింపుల్ గా ఏసీటీ షీల్డ్ అయితే ఇన్స్టాల్ చేసుకోవచ్చు. అయితే ఫ్రెండ్స్ మీకు ఏఎస్సిటీ యాంటీవైరస్ అనేది మీకు అల్టిమేట్ సెక్యూరిటీ అయితే ప్రొవైడ్ చేస్తుంది. ఫ్రెండ్స్ మీకు చాలా అల్టిమేట్ ఫీచర్స్ అయితే ఉన్నాయి, అల్టిమేట్ ప్రీమియం సెక్యూరిటీ ఫీచర్స్ అయితే ఉన్నాయి. మీకు చిల్డ్రన్ సేఫ్ బ్రౌజింగ్, బ్యాంకింగ్ సేఫ్ బ్రౌజింగ్ ప్రొటెక్షన్, అల్టిమేట్ ఫీచర్స్, మల్టీ సపోర్ట్, చాలా ఫీచర్స్ అయితే ఉన్నాయి ఫ్రెండ్స్. అల్టిమేట్ స్ట్రాంగ్ ఫీచర్స్ అయితే మీకు ప్రొవైడ్ చేస్తుంది ఫ్రెండ్స్ ఈ మీకు ఏసీటీ అనేది. చాలా టెక్నాలజికల్, చాలా అల్టిమేట్ సెక్యూరిటీ అయితే ఉంది ఫ్రెండ్స్. మీకు చాలా సేఫ్ బ్రౌజింగ్ అయితే ఉంది. సో మీకు టోటల్ అల్టిమేట్ స్ట్రాంగ్ సెక్యూరిటీ అయితే మీకు యాంటీవైరస్ అనేది అయితే సపోర్ట్ చేస్తుంది ఫ్రెండ్స్. మీకు 50 రూపీస్లో దీనికన్నా బెస్ట్ యాంటీవైరస్ అనేది మీకు ఎక్కడ దొరుకుతుంది ఫ్రెండ్స్? చాలా బెస్ట్ యాంటీవైరస్ అయితే మీకు యాక్ట్ వాళ్ళు అయితే ప్రొవైడ్ చేస్తారు. సో ఎఫ్ సెక్యూర్ అయితే ప్రొవైడ్ చేస్తుంది. ఎఫ్ సెక్యూర్ అంటే మీ అందరికీ తెలిసే ఉంటుంది, చాలా చాలా బెస్ట్ ఫ్రెండ్స్ అది ఎఫ్ సెక్యూర్ అంటే. చాలా యాంటీవైరస్లో అది కూడా నెంబర్ 1 ఫ్రెండ్స్ ఎఫ్ సెక్యూర్ అనేది. దాని ఎఫ్ సెక్యూర్ అనే వాళ్ళు అయితే ఏసీటీ అనేది ప్రొవైడ్ చేస్తారు. సో ఫ్రెండ్స్ ఫైనల్ గా ఈ ఏసీటీ యాంటీవైరస్ అనేది మీరు ఖచ్చితంగా యాక్ట్ 500 కనెక్షన్ ఉంటే వాడగలరు. అండ్ దీనికన్నా బెస్ట్ ఈ బడ్జెట్ లో మీకు అయితే ఏ యాంటీవైరస్ సిస్టమ్ కూడా దొరకదు ఫ్రెండ్స్. సో ఫ్రెండ్స్ ఫైనల్ గా ఇక్కడితో అయితే ఈ వీడియో ముగుస్తుంది. అండ్ ఫ్రెండ్స్ మీకు ఇవ్వడం నచ్చితే లైక్ చేయడం, షేర్ చేయడం, సబ్స్క్రైబ్ చేయడం, కామెంట్ చేయడం, అలాగే బెల్ ఐకాన్ ని ప్రెస్ చేయడం మాత్రం మర్చిపోకండి. అండ్ వేరే వీడియోలో వేరే ప్రోడక్ట్ తో కలుద్దాం. అంతవరకు బై బై, థ్యాంక్స్ ఫర్ వాచింగ్.